박수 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 나는 누구일까? 내 이름은 뭐지? 여기는 도대체 어디야? 무엇 때문에 나는 이 세상에 나은 거지? 나는 앞으로 뭐가 될까? 어떻게 살아가게 될까? 이렇게 꼬부랑 생긴 나를 좋아해 주는 누군가가 있을까? 궁금한 게 너무 많아. 누가 좀 거쳐줄래? 뭐 또? 그래 똥! 똥을 똥이라서 얘기해 그럼 뭐라고 해? 그래 난 똥이다 똥! 똥이면 어때? 뭐 똥이야 너 걱정땅은 아니지 똥 중에서도 제일 버럭 잡은 대똥이지 안그러미 애들아? 지금부터 음 erro님들과icks이 서 떤 거 아니고 발떤 거 아니고 새 떤 거 아니고 방 떤 거 아니고 고기 떤 거 아니고 노릇떤 거 아니고 여 떤 거 아니고 노릇떤 거 아니고 떤 떤 떤 강아리 더 흐뭇돼요 아이고 냄새 이즈 배불러 주신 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 떤 떤 강아리 더 흐뭇돼요 흐뭇돼요 이미 속상해 정말 속상해 나네 여보안요 홀로 태어난 걸까 이미 속상해 정말 속상해 누가 이런 나를 좋아해줄까 정말 속상해 누가 이런 나를 안아줄까 정말 속상해 이미 속상해 정말 속상해 나네 아고받는 것 중에 안아 지원해 까마대 또 흐뭇돼요 안아줄까 이미 속상해 까마대 또 흐뭇를까 정말 속상해 정말 속상해 정말 속상해 누가 이런 나를 누군가 나를 누가 보き게 할까 정말 속상해 누가 이런 나를 이게 속상해 도와줄까 정말 속상해 이 친구들은 얼마나 잘났다고 나한테 이러고 저러고 사는 거야 내가 집을 때리고 학교를 했나 그것도 보고 어깨기를 했나 왜 나한테 뭐라고 사는 거야 미안해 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 울지마 울지마 나빴어 내가 나빴어 그냥 장난을 어울린 거야 정말 미안해 거짓도만 네 말대로 하야말로 울준불준불하고 시곱게 꾸드둥처럼 생겼잖아 미안해 울지마 내가 잘못했어 너는 어디에서 왔니? 너는 왜 여기까지 너는 왜 거기서 보람을 지냈니? 왜 여기까지 오게 됐어? 내가 살던 곳은 저쪽 삶이 따뜻한 양지였어 나는 거기에서 아기 감자를 기르기도 하고 콩을 돌보기도 했어 여름이면 자주 빛 감자꽃이랑 하얀 감자꽃을 피우면 정말 즐겁게 지냈지 나의 감자꽃을 피우면 정말 즐겁게 지냈지 나의 감자꽃을 피우면 정말 즐겁게 지냈지 나의 감자꽃을 피우면 정말 즐겁게 지냈지 영어나 정작꽃을 피우면 정말 즐겁게 지냈지 나의 감자꽃을 피우면 정말 즐겁게 지냈지 나의 감자꽃이리고 싶어 나 이제 죽을지도 몰라 오늘일지 내일일지 잘 있으렴 잘 지내렴 부디 너는 착하게 살렴 착하게! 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 착하게 살라고? 나 같은 더러운 게 어떻게 착하게 살 수 있어? 못생기고 냄새도 나고 뭐 할 줄 아는 것도 없는데 내가 누구 도울 수 있나? 아무도 나한테 가까이 오지도 않을 텐데 그렇지 않아! 그렇지 않아! 나도 착하게! 할 수 있어! 할 말이야! 응! 사랑을 하려고! 힘내지 않으셨어! 아득하는 너도! 어떤 것일까? 귀하게! 쓸 날이 있을 거야! 정말 그럴까? 너도 무엇인가 한 기억에 쓸 때가 있을까? 그런데 나 같은 더러운 똥은 어디에 쓰지? 어? 이거 우리만 듣던 게 아니야? 어제 위로 지나가다가 떨어지었나 보거나 우리 분들 도로 갔다 놔야겠다! 이걸로 웬만한 좋은 얘기인데 자 이리 봐라 내려가자! 안녕! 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 외롭다고 울지 말고 좋은 날을 기다리렴 안녕! 잘했어! 가졌똥아! 안녕! 안녕! 잘하며 안녕 잘하며 이동을 이뤄요 이동을 이뤄요 이동을 이뤄요 이동을 이뤄요 wel gagnant 싫은 길에도 길엔 나 kleinen 뒤에도 침위에도 애매골이 싫어 손님을 쳐라 마야 Vince 이동은 콧Yeah 빛도 엎어주고 빛도 엎어주고 강아지 쪽도 엎어주고 따뜻하게 따뜻하게 길도 자기를 보겠세 길도 자기들 고생세 길도 자기들 고생세 하얀 풍도 자기들 고생세 길도 자기들 고생세 길도 자기들 고생세 길도 자기들 하얀 풍도 엎어주고 새들이 노래해요 하얀 들도 시원하게 들려와요 곧이 왔어요 곧이 왔어요 곧이 왔어요 곧이 왔어요 ciamo 보석 이상하게도 단정매 웃기게 해도 괜찮네 나오는 노래는 안하니 해야되도 괜찮네 소리와 졸! 소리와 졸! 앞으로도 졸! 뒤로 받았다 말랑말랑 말랑말랑 바까바까바까밤 내게도 다가가 소리와 졸! 소리와 졸! 소리와 졸! 뒤로 받았다 넌 누구니? 응 난 믿을래요 그럼 넌 누군데? 응 그러니까 똥이야 똥 강아지 똥 강아지 똥? 응 강아지 똥 그래 반갑다 그리고 정말 잘했다 나도 반가워 그런데 공과 잘했다는 거야? 응 그러니까 내가 말이야 얼마 안 있으면 꽃이 피울 것 같애 별처럼 예쁜 꽃이 말이야 별처럼 예쁜 꽃이라고? 그럼 별처럼 예쁜 꽃이지 꽃이 피면 내 졸! 환해져 야 너 정말 좋겠다 세상에 별처럼 예쁜 꽃이라니 네 달 별처럼 꽃을 피우지 나까지 믿을래 노랗게 새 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 노랗게 내 반짝에도 꽃을 피우는 게 아니야 그럼 응 바람이 있어야 하고 햇볕도 있어야 하고 빗물도 있어야 해 그리고 나도 필요해 나? 난 강아지 똥인데 응 그러니까 니가 내 아는 그런 그게 거름이 되어야 해서 아주 심심한 꽃이 피울 수가 있어 정말? 그럼 와 그럼 나도 꽃이 되는 거야? 별처럼 예쁜 꽃이? 그래 그럼 엄마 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 지금은 어떤 꽃들은 다 꿈을 꾸어 무슨 꿈이냐고 너가 다들 잘하겠지 새롭게 이 밤이 다르고 새 냄새가 다르고 색깔이 다르고 색깔이 다르고 추는 거야 아 그리고 스스로 눈이 조그맣고 예뻐고 심을 보이는 곳이 또 많이 있어 만약에 종독들 가운데 한마디 그렇기는 이십 한 번 주는 거야 먹고 나는 눈이 뜯어 나는 똥 조그마한 똥이지만 강아지 똥이지만 빈뚱이라 누구가 강아지 똥이지만 문을 알고 지나가는 볼붓기 단 미꾸라 처리 해 놓인 못생긴 못생긴 똥이지만 똥 똥 똥 내게도 꿈이 딴다 고운 꿈이 딴다 지금은 바랄 수 없지만 아직은 언젠가 내게 듣고 야 내가 꿈은 싫었잖아 샛노라 잔들 내가 피어나는 날 꾸덕을 잔들 내게 내게 보았잖아 쓸모없는게 없다는걸 다 같은 반정도 잃을 때가 잇따는걸 내게도 꿈이 딴다 고운 꿈이 딴다 은혜 은혜 내게 주시 멋진 꿈이란다 이 세상에 모든 것은 그 수임에 정당하게 하나님께서 정당하게 지으셨으니 감사해요 감사함으로 받으면 버릴 것이 없다니 하나님 감사해요 하나님 소중해요 하나님 감사해요 우리 모두 소중해요 우리 모두 소중해요 우리 모두 소중해요 소중해요 우리 모두 소중해요